హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. చూస్తున్నారు కదా, ఈరోజు మనం చాలా హెల్దీ అండ్ టేస్టీ అయినటువంటి హనీ లాలీపాప్స్ ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో చూద్దాం. వీటిని తినడం వల్ల అయితే దగ్గు, జలుబు వంటివి అయితే బాగా తగ్గిపోతాయి. కొంతమంది పిల్లల్ని అయితే కషాయం తాగమంటే అస్సలు తాగరు కదా, అలాంటి పిల్లలకు కానీ ఈ విధంగా లాలీపాప్స్ కానీ చేసి ఇచ్చారంటే చాలా ఇష్టంగా తింటారు. జలుబు, దగ్గు కూడా బాగా తగ్గిపోతుంది. వీటిని పిల్లలే కాదు మనం కూడా చాలా ఇష్టంగా తింటారు, అంత టేస్టీగా ఉంటాయి ఇవైతే. ఇప్పుడు వీటిని ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసం ఒక కడాయి పెట్టుకొని 1 కప్ షుగర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులో 1 కప్ వాటర్ని యాడ్ చేసుకొని షుగర్ మొత్తం కరిగించుకోవాలి. ఇప్పుడున్న సిచ్యువేషన్లో అయితే ఈ లాలీపాప్స్ని రోజు తిన్నా చాలా మంచిది. చూసారు కదా, షుగర్ మొత్తం కరిగిపోయింది. ఇప్పుడు గ్యాస్ని లో ఫ్లేమ్లో పెట్టుకుని 2 స్పూన్స్ నిమ్మరసాన్ని యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో 1 స్పూన్ దాల్చిన చెక్క, మొగ్గ పౌడర్ని యాడ్ చేసుకోవాలి. ఇవి రెండు కూడా జలుబు, దగ్గుని బాగా తగ్గిస్తాయి. ఇప్పుడు ఇందులో 1 స్పూన్ శొంఠి పొడిని కూడా యాడ్ చేసుకోండి. ఇది కూడా చాలా మంచిది హెల్త్కి అయితే. ఒకసారి ఈ విధంగా బాగా కలుపుకోండి. చూసారు కదా, ఈ విధంగా మరిగిన తర్వాత ఇప్పుడు 2 స్పూన్స్ హనీని యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత గ్యాస్ని మీడియం ఫ్లేమ్లోకి మార్చుకొని ముదురు పాకం వచ్చేంత వరకు మధ్య మధ్యలో కలుపుతూ ఉండాలి. చూసారు కదా, ఈ విధంగా కలర్ చేంజ్ అవుతుంది. ఇప్పుడు మీకు చెక్ చేసుకోవడం కోసం ఒకసారి పాకం ఏ విధంగా రావాలో చూపిస్తాను. చూస్తున్నారు కదా, ఒక బౌల్లోకి వాటర్ తీసుకొని ఈ విధంగా కొద్దిగా పాకాన్ని యాడ్ చేసుకోండి. చూసారు కదా, అస్సలు పక్కకు కదలడం లేదు కదా. ఈ విధంగా వస్తే పర్ఫెక్ట్గా ఈ పాకం వచ్చినట్లు. చూసారు కదా, ఇప్పుడు గ్యాస్ ఆఫ్ చేసుకొని ఒక సిల్వర్ పేపర్ని తీసుకోవాలి. దాన్ని ఒక ట్రే మీద పెట్టుకొని ఇటువంటి స్టిక్స్ తీసి పెట్టుకున్నాను. మీ దగ్గర సిల్వర్ పేపర్ లేకపోతే బటర్ పేపర్ అయినా తీసుకోవచ్చు. నేను వీడియోలో చూపిస్తున్న విధంగా ఈ విధంగా 1 స్పూన్ యాడ్ చేసుకోవాలి. మీ దగ్గర కానీ ఈ పేపర్ కానీ బటర్ పేపర్ కానీ లేకపోతే మీ దగ్గర నాన్ స్టిక్ ప్యాన్స్ ఉంటాయి కదా, దానికి కొద్దిగా ఆయిల్ అప్లై చేసి ఈ విధంగా చేసుకోవచ్చు. చూసారు కదా, ఈ విధంగా చేసుకున్న తర్వాత మనం ముందుగా తీసి పెట్టుకున్నటువంటి స్టిక్స్ని ఈ విధంగా పెట్టుకోవాలి. మీ దగ్గర టూత్ పిక్స్ ఉంటే టూత్ పిక్స్ని అయినా పెట్టుకోవచ్చు. ఈ ప్రాసెస్ మొత్తం మీరు త్వరగా చేసుకోవాలి, లేకపోతే పాకం అంతా గట్టి పడిపోతుంది. చూసారు కదా, ఈ విధంగా మొత్తాన్ని చేసుకోవాలి. నేను మొత్తం ఈ విధంగా చేసేసుకున్నాను. ఇప్పుడు పైన కొద్దిగా షుగర్ పౌడర్ని ఈ విధంగా పైన చల్లుకోవాలి. ఖచ్చితంగా దీన్ని అయితే చల్లుకోండి. చూసారు కదా, ఈ విధంగా చేసుకున్న తర్వాత 1 గంట పాటు దీన్ని పక్కన పెట్టేసేయాలి. చూసారు కదా, గంట తర్వాత ఈ విధంగా ఈజీగా వచ్చేస్తాయి. ఇవైతే చాలా టేస్టీగా ఉంటాయి, హెల్దీ కూడా. పిల్లలైతే వీటిని చాలా ఇష్టంగా తింటారు. జలుబు, దగ్గు వచ్చినప్పుడు ఈ విధంగా చేసి ఇచ్చారంటే అస్సలు వదలకుండా తినేస్తూ ఉంటారు. నేను కొన్ని రౌండ్స్గా కూడా చేసుకున్నాను. చూడండి, పాకం గట్టి పడిపోయిందంటే కొద్దిగా ఆరు ఉంటుంది కదా, చేత్తో ఈ విధంగా చేసేసుకోవచ్చు. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.